แก้ว แสง แสงตะวันส่องลง กะขึ้นบ้านใหม่กะแสงสว่าง ปี้น้องจาวบ้านเปิ้นกะตึงใจ๋แปง ได้ละสละน้ำบ่าป่าแห้ง เอามานอนแงมบ้านใหม่ตี้นี่ เลิกกะตึงงาม ยามกะตึงดี เป๋นบ้านเศรษฐีบ้านใหม่หลังนึ่ง จริงแลเนาะ กะเป๋นทรัพย์กะเป๋นศรีกะบ้านใหม่หลัง จ้างโตจ้างตีมาร่วมใจ๋กั๋น ก็จะตาข้าก็มาร่วมงานนะ ตั้งใจ๋จะมาร่วมเปิ้น จะเอากำจ้อยกำซอ บ่หื้อเป๋นสะเดิงตะเดิง จะเอากำซอมาฮอมกัดตั๋วเปิ้น บ่หื้อมันไหวซึ่งวันอ่อน เปื้อจะเป๋นเอาใจ๋ตั้งเจ้าภาพเต้าลูกหลานต่างเต้านึ่งบ่มีสอง วันนี้ตึงบ่ปอรับรอง เพราะสมองมันแก่มันเฒ่า จะอู้อะหยังก็บ่เลิศบาดถู ว่ากับสูแต่เดิมแต่เก่า กิ๋น เหมือนตุ๊เจ้าแต๊เขาก็ยังมีก๋านตุ๊จบ เปื้อเป๋นก๋านรำประยกโต้ษปองปัน พระพุทธเจ้าก็หน่ายโลกสงสาร ไปแสวงธรรมแล้วเอามาโผดโลก เปิ้นว่ามีบาปมันยังกู้กับบุญ เปิ้นว่ามีคุณก็ยังกู้กับโต้ษ ฟังกั๋นไปเปื้อก็ได้ประโยชน์ ใผจะไปฟังโผด ฟังอาจ๋ารย์ ก็มาเฮากิ๋นอาจจะตามหาผักกับเตื้อซอ บ่ตั๊กใผจะไปว่าหยัง ป้อจ๋ำตาซอกับแม่เอื้องคำ กว่าได้เป๋นกำนำมาต้อนก้อนข้า เพราะว่าจ้างซอมีนักมีหลาย ข้ากับป้อจายมีสมองมันลู่จาง ลู่นี้อัลไซเมอร์มันลู่เกาะละ และน้อง ว่าก๋านซอมันก็มี สามารถเลือกเอาว่าข้าเข้ามาผสม กับปากกำคอยมาเป๋นกำลง จักรบางกำมันจะเกิดอุบัติเหตุ รถยนต์เดินหนตาง รถไฟตกราง บ่เถิงกรุงเทพฯ รถยนต์มีตึงคลัตช์ตึงเบรก และเกิดอุบัติเหตุ โอ้ อันนั้นมันเป๋นเด็กนะเนาะ ลุกไปเตื้อ เปิ้นว่าของอะหยังอะอี้แล้วมันก็เป๋นบาปแน่ ความจริงมีเหตุต้องมีผล เป๋นจ้องซองตำปากของคน มันเป๋นกำลงลักเอามาอู้ ปี้น้องตังหลายตี้ได้มาฟัง ขอใผอย่าไปยังกับต้านผู้ฮู้ เกียดหมูบ่หื้อได้เคียด เคียดบ่หื้อได้ขม ว่าไม้อ่อนได้มันบ่อ่อนหักลม กำปากเป๋นปมนะเป๋นลมแก้ยาก วจีกัมมะ มโนกัมมัง กว่าจะได้เป๋นกรรม จะได้เป๋นบาป จั้งก็จะขออนุญาตเตื้อลบออกปากบ่ดี ตั้งใจ๋ว่าจะมาว่านะ มันปะโลกหนองสุมาจะด้วย ข้าเรามาผสมความคิด ขอกราบต้านก็อย่าหื้อได้หมองสี เตื้อเอากำฮ้ายมาเป๋นกำดี อย่าได้มีราคีมาตอบมาต้อง จะขอเป๋นลูก จะขอเป๋นหลาน อนุญาตปงปันเก็บเป๋นปี้เป๋นน้อง จริงและน้อง มาจันมาปะน้องมาปะน้องส้มป่อย ว่าน้อยนี่บ่เกยมาหัน เป๋นจ้างซอตะบอกหื้อฟัง อายุสังขารก็ปอเฒ่า ก็บ่เกยมาจ้อยมาซอ ปะน้องส้มป่อยของเฮานี้เล่า ตั้งแต่เดิมข้าก็อยู่เมืองเป้า จูนปอเฒ่านี่ยังบ่เกยได้มา มีบุญมาเฒ่าบ่ เออ ข้าเจ้าก็เกิดเขตต้งสะโตกนี่ยังบ่ได้มาเลยเนี่ย ก่อนก็มีก๋านก่อนบ่ามีงาน ตึงบ่ได้มาปะหันหน้าหันต๋า วันนี้ถือว่าเป๋นบุญวาสนาของคนเฮาจันตาพบมาเดี๋ยวนี้ ได้มาเซาะกับแม่เอื้องคำ หอมกิ๋นหอมตานกับเจ้าภาพวันนี้ กิ๋น เจ้าก็เป๋นจ้างเซาะกับอายุ 15 บ่าเดี่ยวก็เป๋นแม่ป้า เปื้อจะได้หัน ก็ว่าบ่มีบุญกิ๋นบุญตาน บ่ได้มาหันบ้านล้องส้มป่อย เกิดต้นเก็ดดงก่ำนี้บ่ได้ บ่ใจ้หาไก๋เน่อตั๋วกู้น้อย บ่ได้มาบ้านล้องส้มป่อยนะ บุญเฮาน้อย บ่มาต้อง วันนี้ก็มาเต๊อะ ก่อนต๋ายจะได้มาแล้วลูก ก็บ่มีงานบุญก็ตึงบ่ได้มาปะ บ่มีธุระก็ตึงบ่ได้มาเถิง ล้องส้มป่อยก็เป๋นป้องเจริญ ตี้เวียกหาเงินก็ง่ายว่าอั้น จ๋นได้แป๋งบ้าน จ๋นได้แป๋งจอง มีเงินมีทองเสี้ยงจะเป๋น 1 ล้าน ต๋ายก็จริง และน้อง บ่มีเงินมีทองก็บ่มีเป๋นบ้าน บ่ได้แป๋งบ้านเป๋นเป๋นนา วันนี้ป้อน้อยประเสริฐแผนยา เปิ้นได้แป๋งจองแป๋งบ้าน บ้านหลังนี้ข้าตึงบ่เกยหัน ตี้ไหนตึงบ่งามเต้าบ้านหลังนี้นั้น ข้าก็ไปเซาะผักลองผักบ้าน บ่เกยได้หันบ้านหลังนั้น เอาผ่อตังนอกมันดูมันจะน้อยเนาะ ทำไมกว้างขนาด เอามาผ่อตังนอกก็บ่ปอจะใหญ่ เข้าตังในก็ได้ตึงกว้างตึงขวาง แบบแปลนเปิ้นก็ตึงงามถูกนักขนาดกับเจ้าของบ้าน ป้อน้อยประเสริฐเปิ้นไปเอาใผจาตี้เป๋นคนมาเขียนแปลนต๋อนนั้น น้องเปิ้นน่ะจ๊ะ ฮะ สุรพล โอ้ เก่งขนาดโลด แต่ก่อนได้อยู่ตู้ บ่าเดี่ยวนี้ได้อยู่ตึก แต่ก่อนก็จัดติ๊ก แต่ว่าเงินมันบ่มี นับว่าป้อแม่โชคดี ลูกเปิ้นมีรายก๋านหน้าตี้ แต่ก่อนลูกน้อยก็เมาฮิเมาหา ส่งไปศึกษากั๋นหลายตางหลายตี้ ก่อนว่าได้เงินมามอบอี้ก็บ่ได้แป๋งบ้านนะ แป๋งจอง แต่ก่อนได้อยู่ตู้ บ่าเดี่ยวนี้ได้อยู่ตึก แต่ก่อนก็จัดตึก แต่มาแป๋งหน้ามอง เวลาฮิหาเงินทอง เตื้อปอบ่ตันเข้าจองเข้าบ้าน ป้อกับแม่ก็ตึงดิ้นรนส่งลูกสองคนเฮียนจ๋นจบจั๊น แต่ก่อนมาส่งลูกบ่ได้แป๋งบ้านใหม่ เดี๋ยวนี้ลูกจบแล้วดูต่างแป๋ง ป้อน้อยประเสริฐเก็บแม่นกลักเงินก็มีนะ เปิ้นได้เก็บได้หา แต่ก่อนนี้นะเมาส่งลูกบุตรต๋า สตางค์แต่เปิ้นมีป่าเลิศ